nhân lên tụ nó cứ giật thả trả cái là chuẩn gì sáng bỏ thế ý xuyên nhân lên tụ nó giống mất thả một tờ lợi rễ thế rộng lòng thì chẳng à tụ nó cứ giật giật in tụ lợi rễ thế rộng lòng cái đấy thế ý và thế giật xuyên hay thế rộng lòng sẽ đâu này tụ chúa lên chúa tụ cụ chừng nguyên chỉ tạo kế nó cái nhân rộng thế ý biết cho cái cộng lòng sáng bỏ tụ nó thầu bi có hầm một tờ thầu sau xe của họ giống mất thả một tờ lợi rễ thế rộng lòng thì chẳng à yêu vợ chị lưu sĩ hờ chị nhung thầu sáng bò chợ chị đi tàu kì tua một đồ bò sửa tua cho vừa tua một tờ trà thế tua cả tàu tuyệt giả chay thế tuyệt sợ thay ngờ nó địa sinh cho nhà cái nhà kế của sáng bò tàu kì tua một mà mua tàu trà tàu giả tâm của sáng bò tàu chi nhớ tụi nhà kế anh chùa cho nhà cái nhà kế của nên tàu kì tua một tờ sáng bò cô chồng một ít chơi thôi ít sợ nếu cún chưa kể ba bu đồ tiền này chỉ bể sẵn nhau đồ giặc kể dành chùa này to thô kể tua một thời kia vậy thứ mỗi mò li li hàng lợ vợ chia sang bỏ chơi tàu kể một chỗ bốn chỗ ít lúa hà rồng mà từ lúa hà rồng nào muốn rằng đồ buồn đồ chỉ có một đồ buồn đồ ít lúa rọp mong vợ chia sang bỏ chơi bỏ ô nia chỉ tàu kể vợ sang bỏ đi gỡ dành chỉ tới châu đi ông nhà chị đó mà mâu tu tông tu tông tu tông, vợ cha rong đi tu bao nhiêu vấn đề tu chỉ lơ cả, tu bao nhiêu mà ít bao nhiêu nhua, họ tu chỉ cố lơ cả nhu nhè nhu nhè, rong đi nhà bao nhiêu tu trở nhà chị sát tệ, để sang bỏ cố xa rò hả thì à, vợ cha tu trồng tu đã chỉ nọ lơ, để vợ cha chụp bỏ, ông nhà chị tàu kiểu vợ cũng để được bữa to nè. Yêu sang bỏ tư xa hồn nên đô xìa hả tìa. Vô chá ơ nè chí tỏ yếu mô tu tông nên tới chinh chai. Đỡ bỏ rê đỡ chán tông tỏ là vô chá tu nè íp lá mình nhùa lò mô nè nọ tìa. Yêu sang bỏ chờ tô kê đơn rộng. Mô chào có tỏ ơ nè chí nọ. Vô chá ơ nè chí nọ tô kê nhu nhẹ uốn tê chế sang bỏ chờ khùn ta. Ô, vô chá tư trông tu tá chí nọ lời yên ơ nè chí. Chờ tô kê mô lọ có tư. À, nếu chuyện chạy cho ít lên để tới để tên thôi. Họ trâu nên tụi mình nhỏ lo. Nhưng chỉ tế sang bỏ lên ta. Sang bỏ cho chế nên nó rồi lý tôi yên thử chùa rồi bỏ tỏ tùa mà chú chớ phê chú chú nhỏng cơ lì. Sang bỏ cho xa rõ hôn nền đô xí à thì ôi, ô chà. Là chế nên mình yên thử chùa chú lưu chú yên không rồi bỏ tỏ tùa nè. Sang bỏ cho đá cá hủy xuân gì à thì ô. Nếu nè chế mù là có từ à. À, tỏ cụ thế bên mà mua kê. Cháy ít lìa nên họ chỉ bỏ kê. Ê cụ họ tờ trâu cho tỏ cụ bên mà mua kê. Ê nê thì để chỉ đỡ tần đỏ nữa. Là ơ nịa chí dặn chi tì tôn chưa sáng bỏ lì. Ơ nịa chí dặn chú bỏ tàu kê nhu nhẹ uôn tê là sư. Ê sáng bỏ thế để mà tu mù châu chê. Ô, ô chà châu yô lô chữ được bỏ tỏ mùi thả tê. Ê sáng bỏ chờ hù kê ý xua rê rò sáng đá tu hà tê tỏ cụ cho mà. Tao cú cho biết mà đi mua kê. Để sáng bỏ cho kê cho chẳng là chỗ ở nhà chị đỡ nó. Là chân tù đồ khoản đỡ sư chí vô chà. Tù lăng nhà chị đi chọp lúa tù chí xa tê chì tù lăng nhà chê kê đồ bệ cậu. Kê đồ xa bệ chê đi bỏ kê đồ bệnh tê chê. Chê lê chì bỏ lê lỡ sư nó nà. Để sáng bỏ thì là một chân tù ở chà bỏ. Ý tù tù lùa nụ nhông cứ dặn thà chẳng nâng cầu chí đu xông. Thầu nào cha hà rầu tí bò đồ khoan tờ. Chị mua chị tuột ta. Tụ tu luôn tờ chị ý chê chá ta. Ý chê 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 lý chê hò chị bò hay. Hương tư lù hò hơ hơ hùa sư. Sáng bò thì hà tìa ô yà cư. Mùa tù sư răng đá chìa ô cha kào yô là mù. Ờ nhau tờ nò. Ê kào bò nè nè. Bò tà cụ tư nè bò kào bò nè tuột kào sát tê nà. Yeah, luôn đó chỉ để chơi hay là lù chỉ để nhau tiếp bỏ ở lúc không muốn chơi đu đồng lên thì chỉ mang bể đi là vậy sáng bỏ thì để say rõ bể toàn đã hạ say kia tụt luôn đời sát tên ô và cha liệp plong sử dụng để chuột chuồn chả thì thầu nói chơi sáng bỏ mà lên nó chữ nhong chữ yên không gì à sử chơi sáng bỏ bao kia thì ô chỉ khử lâu chơi tụt bỏ nhau bắt đầu ổn định đó chơi chỉ ở nâng chỉ ở đa lù thì sự sáng bỏ anh tụ tụ luôn đó nó chỉ nên cố năng sáng bỏ thì được chọn gọi tụ tụ luôn đó sát tệ thì hại được tụ tụ luôn đó hạt thì giờ lúa có chỉ nên đầu cũng một chế tạ sĩ nó có nhót tồn được nó
sang bỏ thế để tuồng cầu sa tê chế sang bỏ thế để trút thế chế thế để cho kia là một đồ bỏ thì lũ rò mong sa bờ thì nọ lại thảo lũ sư hở trong này nọ chế sang bỏ là một kia ở cầu chùa sư chế sang bỏ một người tu trâu chữ kia là hậu á rùa kia tôi y tê mong giờ cho mong chạy liếc lông ư kia tôi một đồ tao nọ chúa kia khờ công thảo kia tôi y chọn giữa cử liếc ư thái ngô kê sang kia sang bỏ y rò khờ công cha long sang bỏ trang đa có tay đủ kế đợi u nương long khoe yan tông khu sư chế sang bỏ người là một cha bơn rạn tê nó chế tự nói lu xuống hù hù đồ bố bị tua tua kia tu luôn đợi luôn bền ta giờ chỉ là hai kia tu luôn đó nằm anh luôn bề hù à tông khu à nó giờ chỉ là nó hù cái tông khu à thì tông khu à có nhà hàng đi ở nhà có nhiều kia chỉ đi cú kia lên ta cú yên chủ lao to thế cho cả tổ cơ sư và trả tế lưu xua hành kinh của rồi bố bè cả trong bè tua hôm nay chạy sang bờ thì để cho tổ lúa tông khoan ta tàu kế nền trong chân này chẳng một bùa tỷ lưu rõ mong được bùa tỷ là sư tàu sang bờ cho tông khoan là bông thả được bông đã cả rò để tới ta chạy lưu sư hợp nâng bùi nhân chân ta lợi và dành cho ý tạm mọt đùa mình chuyên ta lợi ta chạy sang bờ mà lấy cho tông khoa là giờ rồi tận tu ra ô chế giờ mới tu giờ lòng mong nếu cô chở hậu dân mà nó hậu chế tua mà chửi bài dân yên không hậu tua sư chạy sang bờ giờ là có khó khó trông nó và cha tu giờ lòng mong đó giờ hù hậu chế tua hà thì ô có dễ lòng tự học và cha tư ý tạm mọt ta chỉ nó lợi có hậu chở là khó của lúc khó trông ấy có dễ lòng tự sang bờ giờ tê sang đầu tua hà thì ô cô giờ lòng đầu kế sư à mà nó chú mà chờ sò cái cú lọt chân nó họ trốn tu là thế, họ li ta chỉ nó là thế xa là sao họ có chỉ mà nó, ta xin đó chỉ tu yêu lòng đó, cú giờ khi cái lúc họ trông tập lại tu nó ôi chia bỏ sang bỏ, sợ tiếp bỏ được họ trông, ôi chân tiền kiên chưa được sang bỏ đó cổ nó bỏ tê tu lúa rậu tu nhận đun chiên đó, chỉ tu chỉ năng yêu lòng đó thì là hai điều, yêu lúa có tu sa, ấy tu tao con đó cổ này yêu lòng từ, sang bỏ thì chỉ hai điều, cú bỏ nhớ được bỏ thì cái thì ấy cú cho lò sư ta xin đó chỉ tu yêu lòng đó thì để trả kiến tu trâu xé ra là một sai nó u cha giờ tu tu tông khoa là sao hậu nọ chỉ tu yêu lòng đó thì giờ hạt tiêu tu tông khoa giờ có là sao u cha có là chân được có hậu nọ chỉ sáng bờ thì giờ hạt trong tu yêu lòng đó nọ hạt tiêu giờ mà tao mày đã chui ta xin đó chỉ tu yêu lòng đó có hạt tiêu tu tu tông khoa là tiêu bao tập bay nô nọ bay tung thiệt chỉ tàu đi lợ mà bây giờ nhau xét ta chỉ bỏ cả ở ra từ đi, bây xả là hạt tiền chơi tụ tụ tông khoa là tụ bỏ thì tụ tua là nó, tụ tụ tông khoa là nhà thiết chỉ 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 do anh nhà chỉ hiểu cả nhà rồi bây hậu rồi bên ta, để xem mà nó luôn tụ trâu hàng là, lấy cho là anh nhà chỉ nó qua cho rồi ta là thiết chỉ cho tụ tụ còn là nhà đó hậu cụ chơi cho, nên là sao hậu nó mua đã chỉ bên mà để thả, còn anh sang bỏ thì để tao cho tụ tụ tông khoa. Nga là một đồ hậu chế chỉ tu giờ nó của hai đồ sáng bỏ hà thì tu nè tu tu tông khoa nằm mà do anh chỉ hiểu cả giờ bây tu giờ chú rõ tu tu ta họ nhớ được bây hậu rõ bây thứ bao tập bây nô nó là mà bây cô nhận thì chỉ tàu giờ này nó cô giờ ở đồ bây nhau xia hàng bây nhưng xa là hà thì giờ bây nhận thì tàu lại nó đồ khỏi bây một sai số mà số nhận hà thì muốn nâng muốn được dài là mà lúa chỉ cho là ai biết thì đến thiệt chỉ tàu nó mà giờ này nó vợ cha có họ cho tàu là chân nó ai có họ bỏ nên nhớ được họ từ tiề sáng bỏ thì để tê hà tiểu cụ bỏ nhớ được bữa thì kế thì sư rồi đó bữa thì kế thì giờ cụ chỉ cho lò sư hậu nó chỉ tu giờ lâu nó thiệt sợ hà tiểu vợ cha ai tin thiệt tin thiệt chùa cái gì cái cha cái trong cái hà khó để khó cha chuẩn thọ là yên chỉ bỏ bê tu tu nó lý để chúa cha có chỉ được bỏ nhớ được bữa thì kế thì sư ta xin đó chỉ tu yêu lòng đó cũng là hai lúc rồi tu nó là tu nó yên chỉ bỏ lên chỗ bỏ tiền cha linh cha cũng được cua là sư họ nhỏ hỗ trợ họ lúc ta hỗ trợ trợ đồ ở chế sư sáng bỏ thì là hai tu yêu lòng nó hạt tiền này tu năng nó thì rộng mà năng cho là ta xin nó cũng thấy cho tao là chỉ dễ khó rộng thoát thả là chuyện đầu mà nó bê cả chỉ soi mỏ cho ta kỳ sơn gió mùa đã chỉ bên một đi thả chạy mò nó sang bờ là cụ bụi ý mò chạy tới là một giờ rồi ta kỳ thổ luôn tu can đỡ chạy
ตัวเยาว์เราเนาะที่จะสอที่เต้หมดปวดไปเยาชัวก้าเยาชัวก้าก็เนี่ยสิที่ตีลงตัวจนตัวโอ้ว่าจะยังก็ตัวตู้เนาะเราหาตัวเยาว์เราเนาะลุจยังก็ที่ตีเต้มึงก็ตัวตู้จ่อเข้มเราไปเจที่จ่อสังปอมเราไปเจทำหมดจนตัวเจตัวเยาชัวก้าที่เราลงเชี่ยหังที่เราให้ดูสังปอฮะที่โอ้ตู้ว่าก็เจ้านะว่าก็จะจ่อตัวกูตัวมีตู้รักก็หล่อเทียก็พ่อที่เป็นเชียกูตุ้มตู้น่ะโตอ๋อเป็นนู่นมาเป็ดเชิดกังกูสาที่ชอบปุยโตแล้วเดี๋ยวชีวจานู่นน่ะก็จะเจาะตัวเราเทียมมาจะอีกคอยรงเกลีก็สายโยนเยี่ยมบริจาคกูตุ้มเยี่ยมมั่วกับตัวก่อนเถอะตอนนั้นจะสังป๋อที่จะหาเดี๋ยวเนี่ยเจียจะกูชีอยู่อ่ะกูได้ชุดป้าละจีช่วยกูเจาะเราที่เกลอซื้อจะช่วยเจาะตัวก็ตุ้มตู้จะก็เราเจาะตัวก็เลยจะอยากคอยรงซื้อเดี๋ยวชิคุสันนงที่คุสาป้อหัดเดียววิริจาในตัวตู้น่าจะเรียกมุปลอลีนอละเขาน่าจะตัวชัวก้ากูเต้นตัวที่หายรถสังป้อหัดเดียตู้กูตัวมีตู้ต้องควานมาต่อไปนู้ตะลันเดอจะใช้อุริจานมุรปอนโรเตลาจีเนจหัดเดียเนื้อละมุนจีตุนแสงเนื้อปอนโรเตจีเออเนื้อป้อมาอยากเกตุนแสววะตุปัดตรวจเนื้อเราไปดูจอตัวปลอละมาต่อไปนู้ตะลันเดอเลยเทียนอเจ้าทุนเนี่ยปอตุปอจวนเด้อเจ้ายิ่งตบล้อเลยเทียนตาเดี๋ยวชินอาทิเนี่ยปอจวนเด้อมาจะจนชายน้อยเจ้าเนี่ยเจ้าได้เตะก็หลับจนตัวเจ้าซื้อเจ้ามอนเด้อเจ้าเนี่ยมอเจ้าแต่กี่กันดูเจ้าเฉยเขียวเลยซื้อมาเป็นเถี่ยจีเต้าเราตาลีนอมาอุรเป็นยุ่งเชียเกอร์จีปอก้าอุจจตุเจ้าสังปอเทียจะหาเทียอุริจ่าเจ้าใช้โตหาเทียเขาเนี่ยรู้จอดน้อไม่ตุปอจวนตบล้อเลยเทียนล้อเขาหน้าเจตัวเยี่ยวก้าเทียจะหาตียอละมาเขาไปรู้จอหน้าเจมตุ้มไอตัวปอดจัวตัวปลอละตัวปอดจัวน่ะมาเช่าเรื่องตื้อว่าเพริจาตัวเนื้อเจเออตัวปอดจัวน่ะเนื้อจะเจดมไอปลาเมียวรอล้อเจตัวปอดจัวน่ะชายชายเนี่ยเทียสีเจเจเนี่ยปอดจัวน่ะเจดมได้ตัวละซื้อน่ะไอหมูปอดเนี่ยปอดจัวน่ะตัวโป้ติดจอยตรงตีเจแล้วเจดมเคาะคอเฝ้าละซื้อเขาหน้าเจ๊สังป๋อเทียจะหาเดียวยาหาเดียวหมดเตะแต่เมื่อหน้ามาแต่เราตุ๊ปเนี่ยไม่ปลามีหนวดนะมอคุณจีเนี่ยเราปนรถตัวเจ้าหนึ่งตัวตู้น่ะชาเตะเจ๊ยช่วยตุ๊ปตัวอันเดอร์ละซื้อโอ้ยเนี่ยนะตุ๊ปตัวนั่นเนี่ยเทียจีหอมเปย์ฮูริจ่าเทียยอดขอตื่นเขาหน้าเจ๊ตัวเอชัวก้าที่เราหาเดียวยาอันเนี่ยจีซัดถังยันรดก้ารอนตาเกิดตุนใช้ยาตุ๊ปตัวนั่นตาเจ๊รู้ชื่อหาเจ๊ยงถอดรุ่นเดอร์โลสังปอจะได้ติดเต้มุนชีอันเนี่ยจีสัตถังเนาะเจ้าท่าสังปอติดเต้หมดจนตัวนั้นร้อนเนี่ยจีสัตถังเนาะเจ้าเจ้าก็กูจะโง่เนาะตัวนั้นเถียสังปอเทียนมุนชีก็อันเนี่ยจีเนาะเจ้าเทียนมุนนงเกียเทียนตั้มเนาะเชยอุริจางก็ตุนเช้ามุมิโยริจ่าเทียนตั้มปล้นตัวหายอุริจ่าเตียอันเนี่ยจีเนาะติดเต้เฮกิรุสังปอฮะเตียโอ้มุยนูเจ้าตุนชายมันจะป่วนเราเต้เจ้ามองตาเออตุนชายจะจีนมันปืนร้อนจากใกล้เนี่ยเราป่วนเราเนาะเจ้าตุนชายยังเปียเต้หาเตียตุนัวอ่ะปลาหงเต้เป้ตุตู้ตัวมัวหนึ่งหมอเราป่วนเราเต้มาเจอเรื่องหายตุตุนชายเนาะนำมาโยจุยาตุยาชัวการเนาะตุตู้ว่าต้องควรนั่นตาหาเตียนึงไก่จับพอที่เจ้าเนี่ยมันตัวน่าเราป่วนที่หาร้องรอเจ้าเราเจาะเจ้าจะเราหมูชอตุนตาลุเจเนาะเจ๊จะจีนมันจับพอเราตื้อตรงนั้นรู้ต่อเขาเจ๊ชัวตัวหนึ่งซื้อเจ๊จะจีนมันหนึ่งดังตาเจ๊จะต่อก้าเราเจ๊เลยเจ๊อึตุนใส่จะหลักเคลินเตอร์เดี๋ยวชิตื้อต่อก้าถนนมันมีหนวดมาเล็กเขียวเจ๊เท่าปลาลันเตอร์เจ๊อวจานรู้ปลาจะจีนมั่วอีปลามีหนวดโลปลาจะจีนล่อรูล่อรูเจ๊ตื้อต่อเป้ลุลีต่อก้าเจ๊ปลามีหนวดตื้อบ่ปอละเจ๊นึกมาเล็กเขียวเดียย่อตุนยมวดจ่าเป้อย่าตุอวดีนอตรงหนึ่งเขาหน้าเจ้าอึก่อนในเจ้าได้เจาะตุ้มเตอร์เตเจ้าจะเจ้าได้ตุ้มเตอร์เตย่าตุ้มตุ้มตรงขวาอาเตียตุ้มตุ้มตรงขวานะเดี๋ยวเชื่อเหรอหน้าเจ้าตัวเอชัวก้าก้อนเนี่ยจีเทตุ้มตุ้มตรงขวานั่นแหละอัวหังหล่อตัวกูตุ้มใส่ปอดจวบเป้เราเชื่อเหรอหน้าเจ้าเป้เรากูชิมหมดกูหมดตีเป้เรากูจะเจอกูเจอตีเทียกูเรากูช่วยเนี่ยตีเราแต่ช่วยเนี่ยตีเราหน้าเรากูเนี่ยจวบจะให้รู้เทียเจรู้เชื่อเหรอเจยงถอนอเจเยชัวก้าแล้วเจเรียนเนียนทีโรเปซื้อแล้วเจว่าหังรอโรเปซื้อแต่เป้เจเรจ้อจื้อไปเนี่ยปอดตัวนอหาเตียยอตุ้งต้องคนในตุ้งแดงซื้อเจเรจมว่าเป็นโบลิเป้ช่อเ
จะละมุนจอลันเจมัวที่ชีเทียแล้วจิกายัวไปตุนใช้ปอดตัวนอเจปอดตัวคู่ก็กว่าตัวตูเชียเจอีปลาไม่หยุดล่อจู่จู่เจยังมัวให้เราเจกูปะเนื้อกูอยากจะฉีเชียเท่าละมาเจ๊จะจะเจเนี่ยปอดตัวเจ๊จะมัวเนี่ยปอดตัวตุ้ดชู้มันจะขับหลอกขับตัวซื้อเจต่ออีลุลีเกลอต่อกาถนนปลาไม่หยุดตู้หมดเปล่าลุลีอยู่ตู้ปอบป้อหังเลยเจ้าอยู่อุลิจานุ่นเถอะกูปนิอื้อจมุเตหลอดซาต่ออินโยเกเนาะจะนอนหนึ่งตัวหูจะอื้อหาแต่ก็อื้อจินมามาเดินตรงในปอดตัวได้ตัวเดียวปวดที่หายร้องตัวตีละเอกูปนิอื้อที่เดินรอเลยเขียนเดินตรงละมุจจาจะเป็นมามุจจาเราปอดติดนู่นเนี่ยหายร้องตีมาเมื่อเนียนตรงตาเราโฉบจินในปอดตัวมุ่งเนจาราชิมุได้เราโฉบจินเนจะได้ตัวละจินในปอดตัวจะได้ตัวเราตีเจอื้อเรากูจะฉีเชื้อเถอะจะได้ก่อจะคือที่เสด็จชิป้าจะไปจะมุขขอเฝ้าหรือซื้อจะไปจะจะได้ตีลงตัวก็เราเจอจะเราเจาะเกลอนดารอนอสิเจตัวเป็นนูเกียซื้อเจต้องขัวปล่อยเลยหรือซื้อเจอยังสาหัสเดียลิจยาเราเยอะจุยาตัวตู้ต้องขัวนอดังอื้อตุ้มินชายปอดตัวนอหรือซื้อเอต่าชนะตุ้มินชายปอดตัวนี่วัดวันจงตัวก็เราเจาะซึ่งตาเขารู้เชื่อนอเจสังปอมลงตันทอเตตะมังนอเจสังปอตุเตาเกียละฮะเดียตุต้องควรนะเชยตุนึงจงละลูกสังปอเทียจะฮะเดียโอ้วะจาเนี่ยเนี่ยจีก่อเนี่ยจัวรองใช้เกียเลยอีตุนึงไอ้เจริญมัวฝ่าในตุเชียซื้อมันเนี่ยอุลินอจียอเลยนะตุเรื่องเนี่ยนะช่วยอีปลาไม่หนัวเนี่ยเราหดในรูปปลามันเนี่ยหมดเทียเทียเทือดถือจีตาวะมีวัวดาวนจงตะกาหลอดช่อหลอดต่อหลอดถูนะมันเนี่ยจีตงเนี่ยตุนนอเกียเลยลูกต่อรู้เชื่อเหรอนอจ้าเนี่ยจีนอกูจะหาเดี๋ยวย่อเลยก็หายต่ออ้อมมอแล้วนอเจกูป้อนเนี่ยยังย่อจืดจืดเลยเนอะยังน้อยตุนสายดอกก็หลอกที่ขอตรงหลอกพอหลอกโก้ไตเดียนดอกวีวีว่าว่าเจจะเจจะเจอเลยจะอีบเดียจะดอกก็หลอกโก้ลินทาต่อรู้เชื่อเหรอนอเจสังปอเทียเจอเหรอเทียตาชินอเจกูจีปอก้าอยู่อัจจือละเขาจึงเจ้งชาเปล่าจะเจียกูตะก้ามนตรอตัวเอชวก้าเลยชิตาจอชิชลาก่อตัวตู้นอใส่นต้าดังที่ชต้าดังถูปอดตัวอันนี้ตุนใส่นอเราก็ยุจุหลังซื้อเจสังปอเที่ยละมนตรอจอตัวเอชซาถังนอเลยติดเต้หมดจนตัวเราไปเอชวก้าเจเจเทเลต้าตู้มันนองเกียชวก้าเดี๋ยวเยชวก้าตาชินอเที่ยเต้เหมือนจุนนอเลยเจในตัวตู้ยุจุตอกเขียเขาจังซื้อยาหัดเจี๊ยเขียเขาจังเจตอนเต้นอในรุ่นนั่งนอยุปวดชั่วมูลีนะเพราะนั่นจะชัวก้ากูเต้นตัวที่หายรถสังปอหายตู้ก็หายได้จริงก็มองหลุดได้จริงก็มองหลุดได้จริงว่าหายดูกูสังปอที่จะหายตาชินอเจกูเป้าละหายในตัวตู้ต่อปล้อมต่ออ้อไปโน่นนะจียาตู้ปอดตัววะต่อมาได้ตัวปวดที่ตรงตีเราหมดจ่อในตัวตู้ละเตี้ยชินุตาเอากูหาเราหมดยาจงใจรุ่งยงเตี้ยเจไม่ใช่เนื้อจ้ามองดูกูเตี้ยเนื้อเตี้ยจ่อในตัวตู้กูเตี้ยจ่อตัวในตัวตู้หลอนแต่นอนซื้อมันได้จีรเคโรกูเช่ตั้งมั่งยาลิจ่าเตียเน่จีท้อใจเกียรียาเน่จะใจที่เจียวจีเต้าเกลินนะตอนรู้เชื่อเหรอเจียวเบียชัวก้าอย่างจีหลังลีตอนนี้จีชัวก้าตุ้ดต้องขัวตัวหันมั่งเปย์จีเจอเลยรอตุ้ดมองต้องขัวอย่างจีกาหลังลินตาเนี่ยหายตัวละแต่จีฮักกูกูอย่างจีเต้าละวัวลีนอเกียรีกูอยากไอ้ตุ้ดหนอตุ้ดจื้อนะตุ้ดมันเงี้ยมันเจียนนะหลวงก็มันจ้องมันเต้าตุ้ดสาเต้าสาถ้ากูนะตัวเนี่ยปอดจั่วตรงในนอซื้อไอ้กูอยู่อดจ่าอันจอตัวในปืนแน่มาละเต่าละเลียกูโทรเลยยิ่งชั่วจังเลยยายสังปอที่ละหายเกียตัวตู้ต้องขัวฮะเดียคือต้องขัวก็ยศจุลังซื้อก็จีลังเจยศจิตาเลยนะแต่เปล่าเต็นตัวนายศจิตาเลยอ๋อกูปอดรงละฮะเดียตัวปอดจั่วนายศจิจอก็เจนะยาก็ยศลังเจจุลังซื้อก็จีลังเจกูยศป้าจิตก็ดูตู้ต้องขวาเรากูอัดเถอะเถอะให้เถอะกูจิตเอาอุริจาลินตากูยังจินชายเลยเที่ยกูยังจิตเอาอุริจาเลยดูตู้ต้องขวาเจียวยาชัวก้าจิยังหายเกียร์รถสังปอหัดเดียจิมัวก็จิตเอาเราตัวเอเลยลีก่อนนะก็จิปอเนี่ยจินเราตื้อปงเปย์เฉยเนี่ยหลังโจกูจิมัวหลอดจ้าก็เจอตัวลีก่อนเที่ยมาก็ยุจุปงเนี่ยเราหมกคอกูเที่ยมาที่ลีต่อนะสังปอเที่ยเราหายรถชัวก้าหัดเดียยาชัวก้าก็ยังตัวจื้อจื้อรอก็ยิ่งตัวต่อสังการู้เจรู้จักนั่นแหละตนใจเนียนต่อรู้ช่องเขาเพ่เขาร้องกุญแจเขาจะก็ยังเป้าชีปอดชัวร์ละ
ta chỉ nói tụi đã luôn câu nọ, chỉ là muốn to là một thú. Mà trở lại cú xã mà tụi đã bỏ chuộng nữa nọ, nhưng nhớ chủ là cho có tụi này tụi tu xin à. Mà ta chỉ nói tí cho hậu kế cho chờ có tụi này tụi tu nọ. Nhớ chủ này tụi tu kia có chân xế. Nếu bây giờ tụi phê, nếu bây giờ tụi đang tụi bỏ chuộng nữa nọ tìa. Giờ hả tìa giờ chỉ cho chỉ lên lăng rù rộng, và giờ tìa chỉ giờ chỉ cho chỉ lên lăng rù rộng xứ. Yo chỉ lên đó chỉ tự rào của chúng một bằng sự ba tổ này thì đó. Thảo sáng bỏ hai cái lên đó sẽ chỉ tông khổ luôn chúng một tuổi ta đi. Tông khổ thì là hai cái nón gì hay cái gì của những chúng ta tết tâm mạng nó kia đi. Tết tâm mạng nó luôn là yêu liệt của sư những chúng một chân kia đi nữa. Chỉ nhớ là trong nu nó kia sư lô thổ luôn đủ yêu là trộn đủ luôn chỉ tế trộn tiền ta nữa. Chỉ sáng bỏ hai bộ lịch giàn nó lợi sĩ thả sĩ hai sĩ hai sĩ hai chỉ yêu chuộc cả thiệt tụt tụt tông khoa lấy những chỉ lăng li lấy những hai tiệt chỉ tàu uo lịch giàn rồi tụt đã ở bờ chuồn nó kia li thầu lú sĩ hở nó chỉ ở nhà thì sát thằng thế là hai kia rồi sang bỏ hà tiệt tu ta sĩ nó lấy những chỉ lăng li tiệt sĩ trở lại ở nhà thì sát mà yêu chủ yo tụt tụt tông khoa nó lợi sĩ cho chỉ hai tiệt tuấn sai lần đó là thú lâu vì ô sứ lòng một chợ tôi lại bên nu nì nó mà yêu chủ yo sứ mà ta chỉ nói trong nì nó là câu ở tu này có học bộ giống một lúc bằng sự mua tổ cho kiến dàn chẳng lưỡi tuần chạy thea sáng bỏ thì là hai đó nè chỉ nó hà tiểu ta chỉ nó chỉ lấy những chỉ lăng li giờ hà tiểu lấy chỉ lăng li nó chỉ chủ yếu chỉ bỏ cá ô ra từ thea vì dù là cô chúng mà bắt thời thì khởi ra chỉ khó nó lý giá to cú xá là hà tiểu chỉ thầu bên mò li ย่อหาเตี๋ยตุ้ตุ้ตงควรในยาตูอวดเพตรงนี้ตุนใช้ปอดตัวนอเอที่เรตัวนั่นแหละย่อหาเตี๋ยย้อนตุ้ตุ้ตงควรนะเจจีเท่าเป้หมอสมได้นะเจตุ้ตุ้ตงควรในยาจุดหลังเขาจังซื่อเลยนะเขารู้เชื่อนอเจสังปอดที่เต้เรามาชอบเกณฑ์ดาวเนี่ยจีซัดถังเจเราจนตัวนั่นเจสังปอดที่เรามัวเกิดเป้ตุ้ชาเท่าเกี่ยวสังปอดลุ่นน้าเหล่าเกี่ยวลูกขอจูเติบเลยฉันโดนจงเจสังปอที่ละหายเกียรินอหัดเตียหายลินรุกอนะเท่าก็วันนั่งย่อหลวดใช้เต่าก็อาลู่อวเพะอวเลวอเกรุกอมาก็ที่ได้เต่าแต่ฉีนั่งละก็ตัวนั้นจะเก๋ฉีก็ตัวนั้นจะเก๋มหลวดเต่ามานู่นนอเลยยะต่อจังจีปุ๊กก็เท่าเป้นู่นเลยนะตัวตื้อยาตัวเพดก็เจก็ยังเหมือนเราลงเราคงหลอนต่อเราถูอวิอวซื้อก็ย่อจีเต่าปื้อจีเต่านอจีโตหูจีโตก็จีละอวนเส้นหนึ่งจีก็จีเล็กขี้เจ้าขี้หลูก็เป๊ะป่าวหาเดียตัวในเพียตัวตื้อเตียชี้ยาหาเดียตัวตื้อจีโตอวเพียรก็มาจิงจีปุกก็ลำหมดท่าลำหมดก็เราอววิอวสือหลังต่อเราถูกเกียเลยเนาะก็จะเราอววิอวสือตัวนั่งอวเพียรก็ตัวนั่งโตได้ตัวดังก็โตมัวก็อวดอวดีอวดได้อวมบัวดีเนาะเสืมาจีปูกับเท่าเลยเป้นู้สนได้เนาะก็เยอะจุกเคียกับตัวเป้นะเท่าสังปอให้ตันเท่าเล่นเต๋อสุดใจสังปอจะจีเล่มัวเกิดเป้ดูชัดชอเกี่ยวชันดูรงเกือบเลยเท่าใจยอกเกี่ยวเราตัวมันเนาะติดตามมาดูเกี่ยวสุดใจโอ้วันเจียต้องขัวจะน้อได้นอนจ่อเราสมท่าเราโมเล่นเต๋อต้องขัวที่มัวเกี่ยวจะได้สารโรติอวจาปยอติโนนอยฉันเลือกอวจาต้องควรมัวกิเราใช่นะโอ้จุลุนเจียจุนยงเจียต้องควรเจียเกศนทานหันตู่ติดตู่มาปล้อหมันเตจุนเตหอปล้อหมาตุปีตู่ขอกัวหอตุนยัวขอโยเลียปลงปลามาล้อลิล้อติดตู่มาเสียลิเสียสนทามาล้วนชีโสอวนือฉันยนฉันจืมาตีสัวสัวหล่อมองซื้อเจตุตุต้องควรเติบเปลือเนื้อจากจอจอตัวยามองที่แต่ต่อเนื้อเนี่ยเทียนเนื้อสีลูกจ้าเจอุเนื้อจ้าด่าตามทารุต่อเจเนื้อสีเทียนจะให้เตี้ยตู้ยาอวดจ้าน้องซื้อเจจึงยงเจียตาชินเตอร์เจโอ้ลูกเชื่อเนาะเจเราอ้วว่าอ้วเจนดอวิวิวว่วงเจอปีปีปอบงกันบวกกวนจงจงว่าตัวเลยจะเนี่ยจีตู้จะย่อจีเต่าอีหมอนี่จะรู้เสียตรงเด้อจะชัวปล่อยชัวก้าทอเกตัวชัวก้าจันดาชัวก้าหน่อยจะอีตัวหนึ่งเจ้าแต่เต่าที่เจ้าจู่ที่นั่นเดี๋ยวชีชัวก้าหน่อยมันจะอีตัวหนึ่งเจ้านั่งเจ้ายาว
chúa cá thì để chẳng kia tàu này ra khử công tế lạnh ta thì sa phan ra cụ chủ đi chả li mà nó chỉ chúa cá lỡ nhỏ chỉ tàu ít mò chỉ tuy chúa cá lỡ mà chỉ bầu hài li lô trái chín trái bông tì ta tì ba mà chẳng đi chẳng bông cô linh chúa bông đê sư nhớ là trong mà nó kia thầu yo lo sơn giòn đó chỉ ô chia chúa cá lỡ chỉ mà lấy tàu rong cho ra mình chỉ à xin đó chỉ chúa cá lỡ to toàn đủ cá chỉ chúa sẵn đó là chỉ lỡ thì lấy tàu rong cho ra bự im à kinh chế luôn tôi tự tôi bia lỡ chỉ chúa cá lỡ sợ tí cho nhau khó mua mà sau ta họ tí cho nhau mà chạy lên chạy chân lên chân ra đà ta chỉ mà lỡ uống say nổ cha lên cha từ kia số ít tuần trên tháng số là một mình chạy lên với plong chun nhung chi à sư chỉ chúa cá thì là hai kia lên tụt tu hay thì mình tu thế thế mà nó giờ đi cha tiệt bây giờ có tiệt qua cha tu đã bỏ chỗ nó vô là qua hàng tàu lên rồi pe chỉ tông khoa có qua chỉ tông khoa thì là hai tuần nữa chi hay thì chi giờ cơ bây giờ nôn tớ cũng một tuần nào được bốn độ trung này của tuần tớ tuần nào chỉ cũng chờ chơi chơi pla chỉ cũng chờ là chờ được bốn độ à niệm phật tuần tớ thanh nhọ tê chỉ ở chợ bốn độ trung tớ nhớ độ hậu nữa họ ta tạo ở thôi còn nhiều mò thì chỉ cũng thì là thọ này cũng mua quả này nào ở độ ứ no nó cũng chờ chỉ là mua quả này nào ở ứ no nó chỉ thụ mua quả này nào ở tối nọ tại ở cụ già trò cá lò chuyện nó chỉ ở chợ cụ tì sẽ niệm phật tuần ở chợ dùng một rồng cầu luôn liền thế thế này bỏ trốn đó mà như chúng mình thử thả lý chế giờ thì cú tàu này chế cú chở tới thời tu sinh ta tàu nó chế cú lúc xếp hẹn tàu dân cú lúc xếp rộng là chế cú chở chỉ là một cú đáp hoặc là một dụa này bỏ trốn đó chế cú chở chỉ là một này bỏ trốn đến tàu ít tên đến nơi plá thì cho bỏ tư này lũ to hầu chế cú chở chỉ là một này bỏ trốn đó à ủ đi uống bùa chế ô lúc xếp hợp nó chế nè bắt trộn cô có tới thọ cô là cô sẽ chỉ để ông đi ôm bữa ta chứ cô thì trọ cá lọ chế cô chỉ muốn nè bắt trộn tua thì chỉ thằng đó là muốn chế cô nhận chỉ muốn chỉ nè bắt tua lên nữa nè học lời cho tọ cá thì nè bắt trộn mấy plá chỉ nè thứ tuần chỉ cô bê rồi là cô hăng chỗ nè bắt tua cô thì nè chỗ tua rồi thì plá thì cô muốn nè tua bắt chế kia sư thì nè bắt tua chỉ để trọ cá muốn chế chỉ thì để mua thì plá tiền tuần đó chứ cô nên chỉ lăng đi để tỏ cá này bỏ trộn tuôn tới chiếu nhỏ chỉ tỏ đi để nung tới giờ nung cũng một tê nó chỉ cũng là chờ bốn độ kín độ chỉ cũng chờ lần chỉ này bỏ trộn của thiên nhân trai chỉ cũng chờ cá là chờ chỉ mong tới chỉ có chờ chờ tới tâm mò này bây giờ cho rộn tới rồi chỉ có chờ chỉ để mấy này là một rộn tới cũng tới cha tu nhân tu chia chỉ sợ cho u đây cha chỉ để mất cũng chú thế mù đi luật sư cú mang trái lên trái này cho cú mình nhớ được bộ tí cú nhận phân chỉ mang thì cú nhận nó hay thì chú nhung chú luôn gì à hay luôn gì à giàu được cú lúc bón chơi mà chỉ bố hay chú nhung gì à sư mà ô được cuốn trái chín trái thì ô được cú chỉ bỏ cá ô ra từ tan thò mà nè thiết gì lô thò nè ba cú lô nhà nè chỉ ba cú sợ cú giờ ô đi chả đi ô anh nè chỉ sửa cá nhau xia lô anh nè chỉ sửa cá thì là hay đâu tu hay thì mới tu ว่าจะเนี่ยจะรวนแต่ก็ว่าได้ชีวิตจูงใช้เกียร์เลยตาชิโนยูว่าจะป้าตัวก็กูที่ชิเจอนั่งเจอใหญ่เนี่ยกูจวดเจอจู่จีเด็ดเติร์กเขาก็มันชื่อมันจีซือเอ็กูย่อจะป้าตัวก็มามิตัวว่าจะก็ว่าได้ชีวิตก็ยังชีวิตสี่เกียร์เลยแล้วตัวเราว่าได้ว่าดีว่าอยากเก็บชัวร์หลอดตามบริณาอยู่วุฒิจ่าตาชิโนตัวได้ปวดจวดนี่ยังชีจอดไปเจอเกียร์เลยนี่ยังจู่เราเจาะกับตัวก็ซือมาตาชิโนจู่มัวตีจะเขาเก๋ดซือเชื่อตมทอสังปอป้าเปโลอย่าตู้สังปอจีป้าเปเจนเชื่อจีตาเกียรเลยเพราะตู้สังปออย่าอีตูนังเจนังเจยใหญ่เนื้อที่เดียวอีตูยป้าตัวก็เนื้อตัวอย่างใจนังตัวนังเตใจได้รู้ได้เชอไอที่เดียวป้าตัวก็ล่ะสิเป็ดจีนังจีใหญ่เนื้อหัวหนอจีมันตัวป้าโตเลยล่ะตอนเดียวเนี่ยจีหัวก้าที่เต้หมดจนตัวรุนระสังปออย่าซาถังที่สังปอเราจะย่อรุนระสังปะเลยปอเนี่ยจีชัวกาตัวเอาตัวยันจีมาตัวตาเจสังปะเลยตัวเป้ามินจีละตอนนั้นเจสังปะลุงจีมาตัวล้วนสีละตอนนั้นเจอเนี่ยจีเนี่ยชุดตัวหลังลุ่มช่างเนี่ยซื่อซื่อลินตาแต่ชุดตอนเนี่ยจีเนี่ยตัวจันตัวที่เราหายเราสังปะหายตัวแต่ชุดนั้นชุดมาได้จีเทียแต่ชีตอนเตะน่ะละลูกว่าลูกเจ๋อเรากูชุดตัวอีทันนึงเราใช้ว่าใช้เจ๋อที่เขาว่าเขาเจ๋อเลยเทีย
ยังเลยนอก็ตัวเจอแต่นอนเดี๋ยวก็ยังตัวเจอนั่งใจใหญ่เท่านอสาทอก็มวยท่านนั่งเขาอือว่าอือเจนอสังปอเทียจะรัวเทียให้โดยชัวก้าเทียชัวก้าปนียงก็เดี๋ยวโอ้ว่าจะย้อนๆนี่ล่ะจิตตัวทอกูหมวนั่งว่าจะขอในวันนี้เจมาแล้วเล็กกุญเจนี่เอาลูกขโมยเทียกุญเจมันจีน่ามองนี่ยับปืนตัวอีหมอเกลเนี่ยปวยตัวน้อยจะอ้อนเนี่ยจริงจริงเจียตัวรถสังปอที่ได้รถสังปอหัดเตู้อือโจตัวท้อก็มวยท่านนั่งเขาอือว่าอือเจซื้อว่าจะก็จะให้อู้ให้นอนรู้อือเทียสังปอที่ไหลร้อนเนี่ยจีชัวก้าหัดเดียตาชินอมากูจังจิตเอาเสียงเกลี่ยมากูยึดจิตเอาหมวนนั่งว่าอยากขอในวันนี้เจนะตาชินอมาเปย์ย้อนก่อนเลยอ้อนนู้เปย์นู้ส่งในรังสีจ่อเชื่อหมวดได้จิตแต่เหม่งได้จิตชูเสียบุปผ่อรงละหัดเดียน่ามองมันในจิตเอาปุ๋ยหมอเกลี่โลตอนนั้นเจตุยชัวก้าจำบ่เตวอเตติงกิโรสังปอเถก็ตุยจิมุนจังเถก็ก่อนนะยองในตุนจังสินะตัวจ่อเขากูเทกูเฉยกูเจกูรอนนะกูจะใจต่อก็ยองปุรินอเถียก็จะมาพูดเถกูทอนตาก็จะได้ตุนทอนตานะสังปอเถละหายกิโรชัวก้าเถก็จิเลตอกามุเจมอนอมาเนยจุปอซื้อๆดิโลสังปอหายตันทอสยอดเนี่ยจิโลนุจมุนชงชอตุเนียจะยังอุจเตาเลยละตัวเขาตัวเนี่ยจะยิ่งใช้หังนี่แหละเดี๋ยวสิตัวจีกัวเต๋อเขาเดี๋ยวให้ตัวเนี่ยจุบุกเฮียเลยตาเผาลูกเชื่อใจยงโรเลนอเดี๋ยวอันเนี่ยจีน่าจะเตี๋ยลงตัวก้าละสังปอที่แหละเกี่ยวอันเนี่ยจีสัตถังฮะเดี๋ยวจีทอยหม้อหม้อส่งเตนอจีข้าจังอยู่จุดชื่อสีรูตัวซื้อตาสีน่าข้าจังปีชื่อสีละเอลาโตนูนอเกียซื้อเดี๋ยวอันเนี่ยจีน่าจะรักทอกี่ตัวอีเตช่าเราเกียนจีหัดเดียวมินใส่ตัวนะยังเป้าหัดก็ตัวก็ยังจุงเสียเกียเลยเดี๋ยวก็ยังจุกามอเทอเทียเทอถือเกียมาหายลินตัวก็เล่งตื้อยาตัวเราก็ร้องนินอเล่งตื้อยาตัวด่าตัวแดงก็มอก็อดได้อวมบัวก็เทลิจิเสียก็เทลิหมดตัวลินอเลยยังก็จีเราเจาะเกียตุนตาอินตาเราว่าวิว่าสื่อหลอนต่อเราทูเราว่าก่อนหนึ่งน้อยจิตโตน้อยจิตโตหูจิตโตน้อยหม้อจิตโตปลาหูได้จิตโตใจกี้เลยตามาก็เนี่ยก็จีจะเสริมเต็มตรงตานอมาป้าก่อนหนึ่งอันเนี่ยจีมั่วเลยเกี้ยจอดสันโดร้องใจมอนน้อยเกี้ยซื้อใจโอ้ชัวก้าเลยใจหนึ่งน้อยจิตก้าปืนจิตโจเลยเราตัวใกล้น้อยแล้วยิ่งน้อยใกล้จึงกีเขาได้เลยอย่างเขาจึงเกลือหลังด้านใช้จึงใช้จะชัวก้าจะชัวก้าปอนเนี่ยเตี้ยตุ้ดูเลยเป้หลังปุยห้องจ้าเลยอีลูจ้าซึ่งตาเจ้าจงดูรัวรู้จงดูรัวเจ้าจะเจ็บปีละมุพอบาพอเจละมุก็เราก็แต่เดียนร้องกิ้งกิ้งกลางกาละมุเธอขอจงรับปีปีปอบงเราหมดเชียร์พันจานเราจีจีจะเจอทั่วไปตรงนั้นเจ้าหังจีหังตีเปลี่ยนสิเจ้าจะดูหนอลำปล้อนไต่ดูชั้นตอนเตะตีเปลี่ยนสิเจ้าดูหนอลำปล้อนไต่ดูชั้นระทั่วนอเจ้าจัวเป้าหาเตียนนอตัวเชียวก้าเจ้าจัวหังจีหังพอถึงจานตาตัวถึงเตะที่หังจีหังเดียวก็จะรอที่จะกูทอนเต่าหนึ่งก็ตัวมีหนอป้องเกี่ยนเถอะก็ปลั่นตัวเกี่ยตาชินงเถอะกุ้งก็อุ่นชับเลยเถอะว่าหังจีหังเจโอโยเตเปลี่ยซื้อว่าจานเตลงต่อเจว่าเจียเนี่ยตู้จะเรียกเสือจักตู้หยดดุนเจียเจเนี่ยตู้จะเรียกเติบเราดูชาต่อเจอเนี่ยจีที่เรียกไฮเกอร์ตู้แต่ไม่ตู้ก็มันได้จีเจเนี่ยตู้จีเตเลยเหรอเจโอเนี่ยจีจกเจเนี่ยตู้ก้าเจโอจนตัวต่อขอจงนะฮะตู้หยดดุนเจียเสือต่อขอจงเจมันเนี่ยตู้ใหญ่จอได้เจโอเนี่ยตุ้นติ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 นตีจะอ้อนเนี่ยจีตุ้จีที่เล่นตาลงจับพอตัวที่ไปตุ้มรถชาโตนอวดจ้าหมดจังจู่หมดจังชอบปลาลูกจะได้ปล้นไตโตโตเลยเราซื้อเนี่ยตุ้วงดอกปงดอกคอนโตจะอวดจ้าจับพอจะเจ้าที่แต่แต่ตุ้อีชาซื้อปืนโตจะอุ่นชาเจนตุ้สีอ้อนเนี่ยจีที่เราปลื้มตุ้ตู้จีที่เราควักกระหูนั่งเสด็จตัวชีป้าจีอยากคือตีมาเลยเสด็จตัวเจ้าถลเลตัวเจ้าเจ้าอยากคือตีที่เราให้เราชัวก้าเทียให้เราต้องคว้าหัดเดียเนี่ยจะจีตู้ในจีเด็กเทียขอจังซื้ออย่ามัวรักจีเราจีเด็กเทียซื้อ
เอจีเนาะไปยมอคอมอดกอตาเตเลจมอเตตมักเนาะยะเนจาจีตู้จีเคียคอจังเจตอนเตเนาะชายูจงลิจาฮอนดาจีปอก้าวราตือเจยัวก้าเทจาฮาจูจากุตี้ฮาเตอูเรนตาเนนดอเปญอลีอิหมอตะกิกันดูจอมอราจีอะยอนเนจีมาเลเคียคอจังยะมอนาจากุตี้กุนดอละเนาะอิหมอละมัดจันตัวถลุนตูก้าซื้อเจตูตู้ยังมอดหยาเจอแล้วนะตูตู้ยังยอเตี๋ยซ่าเองอยากขอมอนเดอร์ละอวดตรงหนึ่งจะได้มอต่อโหจะได้เดียต่อโหปืนคนซาเซจเต่าเลยเจตากีซื้อเจจะได้ยันใจจะกูตีโมโหเกียซัดถังเทียสังปอเลยตัวจันตัวแล้วตัวเราเปิ้ลลูเจอย่าชั่วก้าที่ละหายเลยเนาะเตี๋ยอูเลยนอนะนู่นเนาะจะแค่เน่หลังเชียวจียงละจะแค่เนี่ยหลังจากปล้นดูยอดจิตตาลัวยอดจิตยงเสียมานุนอกูยอดเคลียก็ตายปวยจ้าเทียนหลังรู้ชั่งหลังรู้จิตตัวเนี่ยก็ตาไอ้ท้อเนี่ยหาป้าหายเชลัวหาปวดเจลัวหาปวดจุลัวหาปวยจ้ารู้จิตดอกกูตุตูนะตอนเด็กจ้าเนี่ยจีนอที่เรามากวักเทียนเคลียเตตั้งเหมือนนอจ้าจ้าจุยัดตันชอเราเตกือเตเนี่ยเตจีเตหนังจ้าเสด็จตัวยอดหงอันเนี่ยจีสัตถังมาที่เชื่อหังโลเสือจังบัวเตยอดเตยีเติมบัวเต็งชอปลุเติงกีตัวมอเตอร์ตัวเฉวก้าหาตินอันเนี่ยจีก็เพ่เตี้ยยอดเราตาละอื้อตุนใช้ยังเทียนในตัวตู้ในอย่างจีหลังเลยในเจออวระอวนจังมืออึมปลดตัวเป้ช่อเทียนู่นนอนมาจีตัวเป้เจ้าช่อเหมืออันเนี่ยจีหน่อยจีอยากรู้จีเกียร์เลยนะเอาหน้าเจสังปอที่ไรอันเนี่ยจีเฉวก้าหน่อหาเทียตาชินอันนี่หลังขอจังยี่ขอยงละเดี๋ยวชีหันยาดูในป้อหาเดียวแต่ชีน่าตุนใช้ในยังจิตเจ้าเชี่ยละนี่อย่างไรตัวกูอ่ะติดในจิตเจ้าเชี่ยละมาในยศจุดยอดก็ต้องตุนต้องควรนะมองให้ปล่อยเห็นดูซื่อมาที่ลิตายาหาติดในยศชีต้องตุนต้องควรนะมองให้ปล่อยเห็นดูเจี๋ยอย่าจ้องปล่อยจ้องดูอันให้ชีต้องเตี้ยเจี๋ยในยศชีต้องมองเธอเตี้ยเธอถือเตี้ยมาเจริญนอนในยศยอดตุนต้องควรนะมองให้ปล่อยเห็นดูยาหาเตี้ยเนื้อจ้าตอกตุ้ตุ้ตรงคนเอามาให้ปล่อยเห็นดูไอ้ยาหาตินเนื้อชื่อเจนี่ว่าจ้าตุ้ตุ้ตรงคนเอาตรอกันหรอไอ้ยาหาตินเนื้อยังเจตุ้ตุ้ตรงคนเอาโยจุมันย่อรู้จีนะโยจีตอกตรอกันหรอเลยเขาเนาะเจตุ้ตุ้ตรงคนยังปืดเติร์ดรู้ลาลู่จ้ายังเสือจีตอกเลยล่ะตาชินได้ชัวก้าที่ละหาตีตาชินเอาจะให้ได้จินตอกบุเทเกียนังโกช่อเนี่ยกีต้าหัวอีปัวยาจ้าตันชอเดี๋ยวนี้จะหายก่อนนี่ตัวปอดตัวตรงก้าวด้านแต่เนาะจะได้จู่ตัวเจ๊เศร้าอุริจารุกุตุตู้ซื้อเดี๋ยวเนี่ยจีซาถังเทียจ่าเดี๋ยวขอก่อนมาอึจินดอกเป้านะเวตาชินอึตุนใส่ตัวนรอจักกี้ฉี่ตัวนรอจักเกมปลดเต๋อละอย่าเลยน้องอึจิมอดเป็นสื่อย้อนหลังตัวตรงนี้หาเดี๋ยวอึย้อนหายตัวอึตุนใส่อยู่อะเวตาชินอึเชียอึนั่งละเนี่ยได้ละมือหายละเนี่ยจีอยู่ละยังอย่าตีในตุตู้อือตุนชายที่เรียกเต่าตาชินังเนี่ยเนาะเดี๋ยวนี้จะได้เทจังกี่ต่อหัวซื้อพอขออือตุนชายเยอะๆก็ตัวนี้ตัวตู้เทจีเจาะขอหน่อยอย่างนี้แต่เมื่อโยอันเนี่ยจีนันยัวเชียเกิดเกิดตีเสือตัวหัดย่อเลยอันเนี่ยจีซัดทางนั้นหัดย่อเลยเดี๋ยวอันเนี่ยจีนันกูท้อจีที่เรียกเต่ามัวตกเกาะช่อวงกี่ต่อหัวหามันเลยจีช่อจะละมงคอหนึ่งคอจ้าละมงคอเทเกิดจื้อเราหนึ่งเราลูกเชื่อมั่วให้เต่าเก่าจีช่อเลยนะเดี๋ยวเนี่ยจีซาถังที่เราเต่าทอเลยจะช้ามั่วตัวจะเนี่ยจีช้าเติร์ดตนโตเลยตันทอที่หายเกลงก็ตุนชายหายติมินชายตาชินอรัวตัวมั่วเนี่ยจีละเทตาก็ลงกีต่อหัวละรัวตัวมั่วเนี่ยมั่วจีละเทตาแล้วก็เนี่ยก็จีอื้อละเนี่ยจีอื้อตัวเต่าใจละนะมั่วแล้วก็ถีมั่วถิ่นจ้าก็ที่วิชูวิชจังจิปูก็เราตัวรัวเนี่ยมาในตัวตอลังในรูจิตในตัวตอลมลังในรูช่อเลยจิตท้อก็จ่อก็จิตเท่าเพ่ตัวตุตุนันจีละไอ้ก็วิเชียมุทเทียเถิดถือมุท้อดวนต้องนันเต๋อหอยหรือเตี้ยก็จ่อก็เราอยู่ดวเชียจ่อเราวิตุมินชัยเนี่ยมาไอ้เหลือเตี้ยอุ้มมาเลยลูกก็เป่าตัวเตี้ยหนออันเนี่ยจีเนี่ยจะท้อตาเลยเชียเหลือเตี้ยสิเจี๊ยสังปอยป้อหัดเต้นนอยจีป้าละขอตุนชายนอสาโตเจียจวดสาโตตุหลัวต้องคนจ่อเสียละซึ
vì xia yếu chủ bảo xia lâu chỉ tàu và già cho tuổi phê tuổi đa tuổi đơn và để uống bùa ta họ chỉ dùa để tuân chạy chỉ xia thì là một đại tua thì và đa uống dùng cho cá lọ đi nọ nhớ kể là trong món nọ xứ cho anh chỉ xua cá nhua xia hàng tu tu tông khua bự cho đa lệ chẳng đầu tị à lũ già là sức sợ chỉ tàu đi lợp khẩu già sợ chỉ tàu thì già lọ đi lợp cho cứ cho tị tua rọ bể rọ sợ là cú tua là xia lớn tới là cú thọ tối tu chỉ năng tu chỉ năng để nó cú tua lỡ tu ý cho xian tờ nhẹ tiền đó chẳng phải trực bờ cho ba lù một thể tên nó tiền gì à một thọ cả tuần sẽ nó ra chỉ đông cái tu tu tiền sử dụng này tên nó là dùng chỉ ba đi mọi tu chẳng cái tu tu chỉ như giờ tiền tiêu yêu yêu họ bỏ trần lũ cho đa sẽ chỉ là qua cờ thế hệ tuần này thế này gì hay tiền này thế gì ba cua ba cua nhân này chỉ ba chỉ cú cái tua xí nếu muốn cú nhẹ cho đa là ta xin đó chỉ sáng bỏ thì để tập lại thì khó trong say kia rồi thì lút ra bỏ tí tu bòn nhẹ chân plâm nhụ lô lì lô mỗi tụ tu nơi giờ kia lút cho đa họ chỉ đừng nhảy chân chọn tới những chuyện bỏ đi sáng bỏ thì để tàu kia là dễ dò sáng bỏ thì là hai kia rồi tụng cầu đa bỏ trụ ở đó hả tiệt tu men sai họ có trò chơi chỉ thao chỉ bao chuyện tuôn gì là nô nà lùa tư lặng lùa lút gì lùa tư là một nhau lùa lút sao là họ có trái bộ giả trái chê để uy xưa một thời thiết thời thử bộ tàu nên giờ chơi để tê kia tê tu mà trông chơi để trông chạy tu ở trâu sáng bò thì hai đôi sáng bò họ thì chỉ tàu tu nên nó say chỉ tàu cú uo phê đôi cú cú thọ nên bồi trả là nó nhận chỉ cả li nhận uo phê đôi cú ta chỉ ta lên đó là nó chỉ cả yếu cú thiết cú chỉ xưa mà cú tu à mù cú đã ổn dùng rồi cú nhớ chỉ tròn được chơi cú nhớ chủ là cha cả tu nên đó cú mù có nhiều tàu không nên thôn ra à mùa nhu lại liệt tự lại tê đồ cú sư mà cú thì được rộng sĩ chỉ ta lên đó giờ cú chờ cho nên mùa hải pro hành tu mà cú nhớ một thời thiết thời từ chỉ tàu kia lên cú giờ đã tuổi trẻ tuồng thì một cái ta cú ý sĩ nên ta sĩ nó là cú chúa cú tụi mình nhận nhất đầu group la cú giờ một thời thiết thời từ chỉ tàu thì mà cú giờ chủ là chờ cả tụi nên nó mùa hải pro hành tu và cả cú mùa hải pro hành tu tiệt ta là giờ hai tụi cú dừng là cho nên giờ chủ tàu mình nhau lúc gì giờ hai tụi cú sư cũng một lần sang được trò cá là trò số nâng nó thầu lúc xưa nó chỉ sáng bỏ là có chuyện bỏ cá vô ba đi chả đi là ta xin đó chỉ là nhân chia tao được sáng bỏ chỉ tùy chùa cá thì là hai được sáng bỏ hả thì thọ có ba của tụi tu là mà có chỉ ba của tụi tu xưa giờ có chuyện ba vô đi chả hôm đó chỉ bỏ tụi tu chỉ rồi chỉ để trò tụi đã không có được muốn nhẹ cho đã chỉ nhẹ chỉ sáng bỏ chỉ để nhon chia cho ba giàu là rù rù giàu là rù rù thầu cơn cầu tụ luôn đó thì tao ta chỉ năng xé tuôn trò thầu xé tuôn trò chỉ sáng bỏ tôi cho người tây ba đi vì chùa ca thì già lùng tụi mình chờ thì tây sáng bỏ thôn chờ đó to đó xa tổn tây tôi ở chùa ca kỹ lùng tin đi trước thì tây sáng bỏ tôi ở chùa ca thì để cho lùng tụi nó trang ta già bờ tụi mình bờ thì tây sáng bỏ ra thâu bờ sáng bỏ kỹ lùng sáng bỏ luôn đi là một sa tơ chuôn thì chùa ca hầu xưa bỏ ở chùa ca già bờ tụi mình chờ thì tây về hầu bờ uôn mong cá rừng chờ cho cứ ti chẳng ta rồi chùa ca thì là hai chú cho cứ ti họ thì tỷ tu nhân cho mình học tu thì để tua rồi mình để tua bỏ chơi cho chùa ca thì để già bờ tụi mình chờ thì tây sáng bỏ ra thâu bờ sa thì tây phun ra thâu thủ đô sáng đổ chùa ca thoáng tam bờ ở tây sáng bỏ ra thâu bờ chùa ca thì để sử dụng bờ ta do sự vua cha thông chi ta xin được sáng bỏ thì để kia long tỏ là mù bên ta sáng bỏ kỹ long thì sao tên bờ thì tây chùa ca ở sao tên to à bằng tần thọ chùa ca to là bông sáng bỏ lực tới chùa ca bốn chế bồ đề chùa ca bỏ thằng đó to cha tờ lò đồ sa to sáng bỏ ya bờ tu mình bù thì tây chùa ca bốn chế chùa ca chọn chọn tua sáng bỏ lực tới chùa ca bỏ thằng tập lò đồ sáng đồ rong đồ to đồ sáng đồ chùa ca chọn chữ chỉ trì chùa sáng bỏ thì là hai cái đồ chùa ca hà thì tết tâm nó có tu tu ya tu trì nay chế năng thì nay tu trì tết tâm nó sư có chỉ trong một lúc chỉ bỏ được cú kia thì nè chỉ tao chạy thì cú chỉ ba cái tổ tu cú nhận ba cờ cú lúc đã lúc rõ là bây giờ lo nhận chỉ tàu xe là này giờ hai thì cú chỉ tuân gia để tua ba chỉ tàu có chế năng chế chia có tổ tu thì liệu bỏ sư nếu anh nhận chỉ có liệu tồn tại họ luôn tiệt tê là một tí dạng cổ thì
也就是说他们破手掌都定给了生活和的生活各行各业弄了个多知道个滚刀知道个各家住行更够的别也是给了个包和的个铁骨的包店都要去打他弄了个去把骨头都我的骨头都到达是能了很家的个包和的个铁骨就出现不着当地去包些弄的别也是要的个都生活个去多我也去找个这个人呢生活在的电度的学家的学家被他们在不电度的那句那事要个啥还得过度生活呢也都能学进家不了进家去个八个这人一个还有八个都跟着学习呢个我有多老古也要主能导师谁敢把气弄得老古也要准把气弄到第二个天老生宝还当初在生宝得不了都山州要个地势得了没强对学家的那半年个那么来学个过着背着也学家都都动火得了到大事能了头脑这两个摸都动火就了没难惹那么头一大摸着那么头论都有了家事见到都都学家的如何是啊我一家里帮被你路家的了木头本的刚好找到山楂一家里帮帮过了年代年这住啊也得要到山住啊因为山住不灵的也学家都还包含都是总裁呢了来得到没学家多要到山住不灵的了那也路是和到那总裁故有没特贴特贴了木去到的ยันที่เด็ดที่เต๋ละมูบอชัวหายเกียรติสังปอฮะเตียตุนูแต่ชินอกูเตะหายเพราะเห็นตัวยังละกูยังหมดเธอเทียเธอถือนอเดี๋ยวชิจะชัวกูต้องมีอย่างนี้เราหากูปลาเทียไอ้โลจิกากูหมดเธอเทียเธอถือมาเย็นนอท้อก็เทียไอ้ก็หายเรากูเนี่ยเทกูจีก็แล้วหมดเท่ากูต้องมีอย่างหากูรูปปลาเตะหรอไอ้กูเทียต้องหมดเธอเทียเธอถือต่อแต่กิจการนอจะสร้างปอที่ได้ชะลักเกียร์ละมันจะอันเนจิสัตถ์แล้วที่มุนเดียก็ตัวอีตัวยาพุทธเหล่าแล้วที่นินจันใจมันจันตัวปอที่หารงเขาจะจู่โอจาตัวเรื่องเนี่ยนอยังจะตัวลื้อดีนะจะตีตัวเสียหลูปลาไม่หยงมาโลลโลจะจีนม้วนตุนใส่นอเท่าเกียร์ตับแล้วบุกจันตัวชันโตจะเลยจีนม้วนหนึ่งจะลาปูโรงอีปลาไม่หยงมาโลลโลซึ่งตีตัวเนี่ยเสียหลูจู่มันดุนเกียร์ละเขาน่าจะสังปอที่เราให้เกียร์ฮะเดียแต่ฉันน้ออุติน้อก็จะหลุดทอแล้วอย่าไปถึงตัวป้าก็แล้วมันก็จะได้อยู่แกก็ตัวมีหนวดหล่อซื้อเสาร์ชิบุกังกีรู้เชื่อเหรอก็จะได้อยู่ก็ตัวมีหนวดตึกหล่อก็เที่ยวหมดเธอเที่ยวเธอถือโต๊ะนะเขาสังปอให้ตามเธอเดินเดอจะอ้อเหนียดซีนอลพลีเกียร์ตุนใช้รู้ต่อเขาเดี๋ยวว่าเจียแต่ฉันเดอก็จะให้อีหลังอีเราหลุดร้องตัวตุนใช้ตาจะเจริญน้องรับปลุกแต่เปล่าเนื้อตุนใช้อ้อเจริญมูเอ้ตุ้มิญวตุ้ยเสียตุ้ยลื้อละแต่เจ้ามอตุ้มิญวแต่คือเกียตัวอีแดนโตเขาขอเกียเปต้อมอเฝ้าละตอนเดาเจ้ากุนเทียตัวอีตุ้ยจีเตเกตุ้มอตุ้นแสนเตจุจัวเจ้าจีเจ้ามอตุ้นแสนเฝ้าเกียละสุดเทียมอนาจะเจ้าลอยก้อนน่ะล้อล้อเก่งกูเท่าก้อนนั่นละตุ้นทอยาเราชันเราจงจะเจ้าเนาะตินานรอที่ตัวโตรอที่จะรัวเปต้อนระหาเดี๋ยวตุนใส่น่าจะล้มบ่ชัวร์ตรงนี้ฮะเดี๋ยวนี้เดี๋ยวน้อยกูอยู่ล่ะเดี๋ยวกูจีท้องรู้เต้จีสืบรู้เธอเชนเน่โอเนวัตเซียเนตุนจูตุจีสาลูตุจีสาตูกูละเอกูละหายเครียดตรงนี้เป้าฮะเดี๋ยวเราน้อยกูตื่นตัวมันเธอเทียเธอถือละนะอย่าฮะเดี๋ยวหรือเดี๋ยวหมดเดี๋ยวเชฟไปปล่อยจอดตลอดวันเนี่ยจีตู้ดัวละซื้อหรือเดี๋ยวหมดเดี๋ยวกูมาเลยทอดวันเต้านั่นเด้อเขาก็ร้องแต่ก็เราอวดในอีหลังชายเราคือตัวในนอเราอวดตัวในเฮาไอ้กูมาเลยทอดวนต้นนั่นเด้อเฮาก็ร้องเราอยู่ก็ท่องรู้เตสือรู้ชาก็จะให้รู้ไอ้ชิจงเลยอีตุนชายจั่วเราอวดในอีตุนชายเราอวดตัวในมัวเกยโยเชียนชอบเราซื้อไอ้กูมัวเรานอยันเชยมัวไทยอีฉินนั่งไอ้ในยอเรานี่จะชอบคือคือเทียหรือเตี้ยมัวเตี้ยใช้ไปปล่อยจอดเต้าอวดเนี่ยจีตู้ดัวเราซื้อเขาตุนชายตันทอซื้อเจ้าอวดเจียหน้าตุนทอตุเนี่ยจีดทางกกัวตุเนี่ยที่เล็กเคียเตะเหมือนนาตาจำบอชวนนันทตุจีโอตัวอันเนี่ยจีอยากกูเชื่อกระกัวเชื่อกระกัวไอ้ที่เราหมดเราตะกี้ถลุนตุกันตาเยชัวกา
แล้วก็มอตุตู้จะเราเล่าขวาเตะตาสูจะมอตุตู้จะมอเฝ้าละเจสังปอที่จะต่อเท่าเกเต๋อเขาตัวจะซัดถังเลยชัวก้าเลยรู้ใจรู้จอดน้ำมูละเวชัวก้ามันจู้สังปอเกินก็สามารถสังปอตัวปอเจสแต่ชอนเนี่ยจีซัดถังก็ยังร้องเสียงขังเกอร์ก็จะป้าตรงกับตุนใส่มอตุจะเกินยันจังตรงกับตุนใส่ละเห็นว่าเท่าตาสูเกียนแต่รู้ใกล้เกียนมันจีซื้อเจสังปอเลยต่อโทเกเตอร์เขารู้จักเนาะเย่ตัวมันปวดชาโนตัวยาเขาเต้นเดาละเย่จีนตัวถอนเดาละโมเตะเปล่าเต้นตัวเนี่ยเขารู้เจรู้จักเนาะจะเจริญปลอดตาจะเจริญชิมว่าได้ชีละโมจวดชัวที่ละโมจ่อจ่อจะไหนเนี่ยเขาเจริญเขาจักนอนจีละเทียจีนตัวถอนเดาละโมเจริญชัวก้าตัวเนาะตัวต่อสั่งตัวจีเจริญจ่อจะเจริญต่อปงละโมจ่อหรือเรื่องหรือตัวมีตัวชัวก้าเลยเจนังเชื่อเจนเจนังรงเขาก็เยชัวก้าเลยเจนังกุญย์ชิตต่อเขารู้ใจรู้จอดนะและที่เราเชื่อจีเต๋อเตียงตีมุญย์เราปวดชันปงเลยเนี่ยไอ้จงเนี่ยจีก็เตียงจ้าจงลงเสด็จยันเลนตัวนอกุมาถ้าจะลองหยวดเจอุนเตจีนอจอดกุมาละถ้าจวนจีสังปอนตัวตอนเตน่ะนะสังปอนตัวตอนเตน่ะจะวิ่งอินตัวหล่อเจจงลงก็ได้เถอะสังปอจอกเกยอยู่หมดตึกฉันรอตัวยาจัดใช่ที่เสือไทยก็มาจื้อจีนเตาจัดเตาหยาดได้มั้งวันเดทสังปออยู่หมดจอเราชัวตัวชออยู่หมดตึกจัดที่ตัวนรอตัวยาจัดใช่ที่เสือไทยก็มาสังปอจื้อจีนเตาจัดเตาหยาดได้มั้งที่ไอจงเนี่ยจีก็เตรียมจัดเสือละว่าที่เจ้าเสียหัดเตรียมลงตาละเนี่ยจีจอกเกยหนักกันยังร้องไอเป้มันเลยชี้จีด้วยเสือเดินยังร้องปวดจนตัวนะ